నిన్న బ్యాక్ సూపర్ సెట్స్ చెప్తా, ఈరోజు మీకు చెస్ట్ సూపర్ సెట్స్ చెప్తా. వెల్కమ్ టు ద డే 23 ఆఫ్ ఫ్యాట్ కట్ సిరీస్. అర్లీ మార్నింగ్ బ్లాక్ కాఫీ, బ్రేక్ఫాస్ట్లో ఎగ్స్ అండ్ బనానా, లంచ్లో రైస్ విత్ ఫిష్ అండ్ ప్రాన్స్, ప్రీ వర్కౌట్లో బ్రెడ్ విత్ పీనట్ బటర్ అండ్ బనానా. టుడే ఫోకస్ చెస్ట్ మజిల్స్. జిమ్కి వచ్చి వార్మప్ చేసా, పుషప్స్ ఆర్ కంపల్సరీ. స్టార్టెడ్ వర్కౌట్ విత్ ఫ్లాట్ బెంచ్ ప్రెస్ సూపర్ సెట్ విత్ కేబుల్ ఫ్రైస్ 4 sets ఈచ్. నెక్స్ట్ ఇంక్లైన్ డంబుల్ ప్రెస్ సూపర్ సెట్ విత్ డంబుల్ స్క్వీజ్ 4 sets ఈచ్. తర్వాత లో కేబుల్ ఫ్రై సూపర్ సెట్ విత్ డంబుల్ పుల్ ఓవర్ 4 sets ఈచ్. నెక్స్ట్ పెగ్ డెక్ సూపర్ సెట్ విత్ పుషప్స్ 4 sets ఈచ్. తర్వాత ట్రైసెప్ 2 వేరియేషన్స్ చేసి కార్డియో స్టార్ట్ చేశాం. కార్డియో అయిపోయాక ఇంటికి వచ్చి డిన్నర్కి రైస్ విత్ స్క్రాంబుల్డ్ ఎగ్స్. డే 23 కంప్లీట్. ఈరోజు చేసిన చెస్ట్ వర్కౌట్ ట్రై చేసి మీ ఫీడ్బ్యాక్ కమెంట్ చేయండి. మళ్ళీ కలుద్దాం డే 24లో. స్టే ట్యూన్డ్.